짜잔. 출발스. 잘 나오는데? 그런데 3시 반 도착이다 그래도 다행이다. 오래 안 걸렸어. 길이 많이 안 막히나 봐. 파주처럼 차가 안 막히네. 아 진짜 누구 올 사람 없나? 짱구 또 시작. 네. 비눗방울. 10초만 빨리 말하지. 왜? 우회전 안 돼. 진짜? 여기서 못해? 여기서 못 왜? 돼. 여기서 돌아가려면 앞정역 가서 좌회전 유턴 우회전해야 돼. 날씨 엄청 좋다. 신촌에 카이막 맛집 진짜 맛있는데. 어디? 그 현대백화점 옆에 카페 하나 있거든. 진짜 정말 맛있는데. 그 쇼핑하고 그 야무지게 카이막 먹고 집에 오는 게 우리 엄마 아빠 나의 루틴이었어. 아직도 있을라나? 있지 않을까? 근데 진짜 맛있는데. 카이막 안 먹은 지 진짜 오래된 것 같아. 나 배고픈가? 왜 이렇게 먹을 일이 많아지지 않나? 간식 하나 먹으면 좋겠는데. 그치? 붕어빵. 붕어빵. 고속도로에 안 파나? 옛날에 막 고속도로에 이렇게 팔았잖아. 붕어빵을 안 알았어. 내가 팔면 되지. 어때? 붕어빵이나 팔까? 투잡으로 파는 거 어때? 같이 붕어빵. 안녕하세요. 내가 다 먹어서 이제 팔 거 없어야지. 맛없다 그러면 상처받을 것 같아. 그럼 내가 요리를 못하는 거를 모든 사람들이 인정해버리는 거잖아. 너무 속상해. 그치? 붕어빵을 말로 해. 하기 쉬워? 근데 나한테 하기 어려운 거야? 아니야 그게 말 똑바로 해줄래? 반죽 만들고 하는 게 어려운 거야. 진짜? 비율 맞추고. 그럼 오빠가 하면 되잖아. 내가 보내준 것들 봤어? 아니? 보긴 했어. 때려보는데 또 조그만 눈으로. 눈 요만해가지고. 눈 진짜 조그매. 야, 때려봐봐. 그래. 아, 뭔가 이렇게 빼놓고 온 거 같지? 우리 그거 해야 돼. 도깨비불. 색깔 엄청 예쁘게 나는 거. 하나 좀 잡을까? 안녕. 우리 집에 30분? 40분? 이랬나? 엄청 가까워. 풀. 도착. 진짜 크다 카페. 그렇게 안 추운데 날씨가? 부스였어. 딱. 그러면 여기라고 하면 엄청 달아. 진짜? 맛있겠다. 표정이 왜 저래? 우와 대박. 애기들 엄청 많아. 귀여워.
뛰어놀기 좋겠다. 어머 귀여워. 애기들 오면 진짜 좋겠다. 헉, 대박. 어머 귀여워. 너무 귀여워. 매점도 엄청 잘 돼 있다. 오빠 비눗방울 우리 안 갖고 와도 됐었어. 진짜 다 있네. 어? 진짜? 완전 다 있어. 아무것도 안 갖고 와도 될 듯. 술도 있음. 이야. 야무지노. 미쳤다. 완전 맛있겠다. 아이스크림도 있어 오빠. 이따 빠삐코 먹어야지. 뽕따랑 목살도 사자. 사자랑 김치에도 사고. 이걸 4가지 지금 들어있는 600g이거든요. 아 진짜요? 네, 저는 삼겹살 목살은 프랑크 못 참지. 라면 뭐 먹? 육개장. 나도 육개장. 엄마는 김치. 아 진짜 싫다. 맞아. 꽃이 필요하려나? 하나에 50원인가? 어. 두 개만, 세 개? 4개? 네 개? 왜? 내가 두 개 떨어뜨릴 줄 알나? 응. 그 불멍 우리 그 도깨비 불은 어딨다? 거기 내 선물이 가득 있었으면 좋겠어. 어떻게 생각해? 저기요? 안 들리는 척 하지 마. 귀 밝은 거 다 알아. 너무 좋다 진짜. 우리 자리 어디야? 여기 같은데? 안해. 여기 조명도 있어. 엄청 예쁘다. 너무 좋아. 행복해. 저녁에 7도로 맞춰놓으시면 되고요. 네, 요거 하얀 리모컨으로 완전 깔끔하죠? 진짜 잘 돼 있다. 와. 이야. 오빠가 사준 거 찍고 있었어. 오빠 짱. 이거 어떻게 닦아줘? 뭐해? 아이고 그러니까. 지금 민망하지? 되게 안 민망한 척하고 있는데? 일부러. 그래? 싫어한 거. 아 진짜? 진짜 어이없다. 계속 캐롤이 나와. 너무 좋은데? 내 사랑 캐롤 계속 내가 틀지 않아. 계속 들을 수 있어. 오빠 이거 까줘. 아 미안, 다 오빠한테 시키고 있구나 이거. 어떻게 까? 까줘. 못하겠어. 아! 오호! 여기 올려놓는 건가 봐. 올려놔 볼게. 어디다 놔야 돼? 아? 가지가지 하네 진짜로. 우와! 잘 나오는데? 조명 밝기 조절 못하나? 세상에. 우와! 나 이렇게 어두워.
웃어. 밝게 웃어, 밝게. 진짜 뭐 하나 했다. 우리 글램핑 처음이야, 그치? 맞아. 너무 신기해. 아, 이게 뭐야? 침 묻었어. 오빠. 안돼. 반대로 반대로. 앞으로 거기가 앞으로 가게. 살려줘. 이상하죠, 삼촌. 선생님. 애기 못하게 거기다 올렸. 에이 위험해. 안돼, 안돼, 위험해요. 하지 마요. 아, 오빠 찍으려 그랬어? 미안해. 미쳤어? 미안해. 난 그만 먹을래. 다 먹었다가 진짜 저녁 먹을 때 배부르다고 안 먹을 거야. 아, 저녁을 늦게 먹으면 되겠네, 오빠. 안 그래? 아니 알고 있어. 모든 거 알고 있어. 뭔지. 어디 보았는데? 다 먹어. 닦아봐. 어차피 또 묻으니까 다 먹고. 전혀 아닌데? 여기 있어. 여기. 아! 나중에 다른 데 더 묻었어. 생크림 케이크랑 김치랑 먹어. 들어갔지. 까르보나라랑 소주랑 진짜 잘 맞아. 진짜. 아, 진짜 맛있어. 알아? 먹어봤어? 먹어봐. 진짜 맛있어. 이상할 것 같지? 진짜 맛있어. 까르보나라고 자체만으로 맛있어요. 소주 굳이 안 마셔도. 아니, 진짜 맛있다니까? 최고의 안주야. 약간 적당히 먹을 때 탕까지 안 먹어도 될 때는 까르보나라랑 먹는 게 진짜 끝에 맛있는데 끝에 간새우 먹었었네. 먹고 싶다. 예쁘다, 밤에. 공 가지고 드리블해서 골대에 골 좀 넣어줘. 딱 기다려. 아 이렇게 들고 아, 있어. 들고 있어. 뛰어. 자 흰색 공. 여기 도와줄 거면 여기 있어. 내가 소금이 잘랐어. 자 잘했어. 네? 진짜 별로야? 네, 이상해? 잘했어. 너무 잘한 것 같은데, 나 지금? 소리.
나도 좀 하얘 보였다. 조명이 있어서. 오빠 드디어 하얘졌어? 이거 밥이 근데 이상하게 뜯겨가지고. 아. 괜찮아? 음. 어때? 진짜 너무 좋다. 여기 너무 예뻐. 넓어. 그치? 공간이 좀 여유가 있어. 미친 맛. 진짜 맛있어. 너무 맛있어. 너무 따뜻해. 내가 뜨거운 거 잘 먹었다면 맘 같으면 이걸 다 때려 넣었을 거야. 왜? 오빠 쓰레기 다 저기다 정리해놨거든? 어. 내일 분리수 가야 되니까. 자기 전에 다 하고 자자 우리. 어때? 출발만 할 수 있게. 고기 한번 찌적찌적하고. 좋은 생각이야. 아 진짜 미치게 맛있네. 어떡하지? 너무 행복한데? 근데 진짜 이 안에 매점 있으니까 엄청 편한 것 같아. 맞아. 피부톤 차이 무슨 일이야? 이거 봐. 뭐야 이거? 거기. 하나 둘 셋. 하나 둘 셋. 하나 둘 셋. 뭐라고? 지나가는 행인일 아니야? 진짜 지나가네? 오빠. 짜잔. 볼게. 아, 조심해 손. 우와, 우와. 헉! 저 안쪽에 엄청 보라색인데? 거품 생겨. 그러네. 됐다. 아, 얼굴 뜨거워 이제. 대박. 하면 아, 썩었는데? 어머. 이렇게 하면 겉에만 살짝 입어야지. 아, 얼굴이 너무 뜨거워. 아, 그건 아니야. 합니다. 아, 싫어. 그건 아닌 것 같아. 달고나 만났어. 진짜? 겉에가 내가 썩은 싸가지고. 것 같은데? 에이, 나도 썩었네. 이거 봐. 일어나면 괜찮아. 너무 맛있어. 진짜?
너무 뜨거워? 안 뜨겁- 어머 너무 뜨거워. 엄청 뜨겁지. 다리들 다 타는 거 아니야? 제모. 우와, 오징어 굽듯이. 아 진짜 웃기네. 다른 사람들은 이렇게 막 여기까지 안 우리가 방법이 너무 많이 난다. 너 방법이. 사우나 왔어. 조금 뜨겁네. 제모 됐어. 저기 나도 못 느끼는 뜨거워. 거 아니야? 뜨거운데? 아 그런가? 먹는 거 아니야 신발? 어쩔 수 없어. 죄송해요. 뻔. 죄송합니다.